హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? అంతా బాగున్నారా? నేనైతే చాలా బాగున్నానండి. ఇది వచ్చేసి నేను స్నాక్స్ తయారు చేస్తున్నాను అండి. చాలా ఈజీ అండ్ త్వరగా అయిపోయే స్నాక్స్ మీకు నేను ఈరోజు షేర్ చేస్తున్నానండి. ఓకేనా ఫ్రెండ్స్? ఇది వచ్చేసి మనకు అన్ని సూపర్ మార్కెట్లలో మనకు దొరుకుతుందండి, అవైలబుల్లో ఉంటుంది. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు ఇది తయారు చేసుకునే విధానము మనము చూద్దాము. ఈజీ అండ్ క్విక్గా తయారయ్యే స్నాక్స్ అండి ఇవి. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు తయారు చేసుకునే విధానం చూసేద్దాం. ఆయిల్ వేడెక్కిందండి. ఆయిల్ వేడెక్కిన తర్వాత మనం ఇప్పుడు వీటిని వేసేసుకుందాము. దీన్ని సిమ్లో పెట్టి వేపుకోవాలండి. ఇలా చక్కగా వేగిన తర్వాత మనము హైలో పెట్టి వేపుకుంటే ఏమవుతుందంటే త్వరగా మాడిపోతుందండి. అందుకని ఎప్పుడైనా సిమ్లో పెట్టేసి వేపుకుంటే మనకు చక్కగా వేగుతాయి. ఇలా వేగిన వాటిని ఒక బౌల్లోకి తీసేసుకోవాలి. చూడండి, చక్కగా మాకు ఈ చుడువా అంటారండి, వీటిని మకాయి చుడువా అంటారు. ఇప్పుడు ఇవి రెడీ అయ్యాయండి. రెడీ అయిన వాటిలో మనం తగినంత ఉప్పు, సాల్ట్, కొంచెం కారం అండి. కారము టేస్ట్కి తగ్గట్టుగా వేసుకోవచ్చు. కొంచెం కారం ఎక్కువ కావాలన్న వాళ్ళు కూడా కారంని కొంచెం ఎక్కువగా యాడ్ చేసేసుకోవచ్చు. ఇలా యాడ్ చేసుకున్న వాటిని చక్కగా మనము ఇలా కలుపుకొని ఇలా అంతా మిక్స్ అయ్యేలాగా కలుపుకోవాలండి. ఇప్పుడు మనకు ఈ చుడువ అనేది చక్కగా తయారైపోయిందండి. కారము, సాల్ట్ వేసేసుకొని కలుపుకోవేసుకున్నాను. మనం ఈజీగా తయారు చేసుకోవచ్చండి ఈ ఈవినింగ్ స్నాక్. ఓకేనా ఫ్రెండ్స్? ఈ నా వీడియో నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్. కొత్తగా ఎవరైనా చూసేవారు ఉంటే సబ్స్క్రైబ్ చేసుకున్న తర్వాత బెల్ బటన్ వస్తుంది. ఆ బెల్ బటన్ ప్రెస్ చేసినట్లయితే నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్. ఓకే ఫ్రెండ్స్, బాయ్.